शशांक स्थित विशेष पॉक्सो अदालत ने 12 वर्षीय नाबालिग बच्ची के साथ दुष्कर्म के मामले में ऐतिहासिक फैसला सुनाते हुए आरोपी शशांक दास को आजीवन कारावास की सजा सुनाई है। इसके साथ ही अदालत ने आरोपी पर 50,000 रुपए का जुर्माना भी लगाया है। इसके अलावा राज्य सरकार को पीड़ित बच्ची के पुनर्वास के लिए 6 लाख रुपए का मुआवजा देने का निर्देश दिया गया है। आपको बता दें कि मामला नवंबर 2021 के मैना थाना क्षेत्र का है। पीड़िता के घर में टीवी नहीं था, जिस वजह से वो अक्सर शाम को पड़ोसियों के घर टीवी देखने जाया करती थी। कहा जा रहा है कि घटना वाले दिन भी रोजाना की तरह लगभग 8 बजे जब वो टीवी देखकर अकेली अपने घर लौट रही थी, तभी रास्ते में आरोपी शशांक दास ने उसे झील के पास एक सुनसान गुमटी में खींच लिया और उसके साथ दरिंदगी की। आरोपी ने बच्ची को धमकी दी कि उसने इस बारे में किसी को कुछ भी बताया तो वो उसके छोटे भाई बहनों को जान से मार देगा। इस खौफ के कारण डरी सहमी मासूम 3 महीने तक चुप रही और किसी से कुछ भी नहीं कहा। लेकिन घटना के करीब 3 महीने बाद जब बच्ची अचानक बीमार पड़ी तो परिजन उसे डॉक्टर के पास ले गए। चिकित्सकीय जांच के बाद डॉक्टरों ने बताया कि 13 वर्षीय नाबालिग बच्ची गर्भवती है। इस खबर से परिजनों के तो होश उड़ गए, जिसके बाद परिजनों ने मैना थाने में आरोपी शशांक दास के खिलाफ शिकायत दर्ज कराई। पुलिस ने मामले की जांच पूरी कर अदालत में चार्जशीट दाखिल की और तमलुक की विशेष पॉक्सो अदालत ने सभी गवाहों और सबूतों के आधार पर शशांक दास को दोषी पाया और उसे उम्र कैद की सजा सुनाई। देखा जाए तो कोर्ट के इस फैसले से पीड़ित परिवार को न्याय मिला है। মেয়েটা ডাক্তারের কাছে বলে যে আমি 3 মাস আগে থেকে অসুস্থ, মানে আমি অসুস্থ ফিল করছি, আমার পিরিয়ড হচ্ছে না। মেয়েটা ডাক্তারের কাছে বলে, তখন ডাক্তার চেক করে বলে এ তো প্রেগনেন্ট হয়ে গেছে, 3 মাসের প্রেগনেন্ট। এই অবস্থায় ওর বাবা মা কেস করতে বাধ্য হয় যখন ঘটনা, তখন ও বলে যে আমি আমার বাড়িতে টিভি নেই, আমি টিভি দেখতে যাই, পাশের বাড়ি একটা বাড়ি টিভি দেখতে যাই। একদিন রাত্রি 8টার সময় টিভি দেখতে গেছিল, যখন ও ফিরে আসছিল, ফেরার পথে টিভি দেখে, তখন ও শশাঙ্ক দাসের ঝিল পাড়ের কাছে একটা ঘর আছে, মানে যাকে বলে ভেড়ি টাইপের থাকে না, ঝিল পাড়ের কাছে ভেড়ির কাছে ঝুপড়ি থাকে, ওই ঝুপড়ির মধ্যে ওকে টেনে নিয়ে যায়, টেনে নিয়ে গিয়ে রেপ করে। এবার ওকে ভয় দেখিয়েছিল কাউকে না বলার জন্য, বললে তোমার ভাই বোনকে মেরে দেবো, সে কারণে ও কাউকে কিছু বলেনি। এতদিন যে অসুস্থ, ও শুয়ে আছে, ওর মাও জিজ্ঞেস কি হয়েছে, ও কিছু বলছে না। তারপর যখন একদম খুব অসুস্থ হয়ে গেল, তখন ও বলল, তখন ওই কেস হলো। এবং আমি বলবো এই কেসের আয়ও চন্দন কুমার মাইতি ভীষণ ভালো কাজ করেছেন। উনি সঙ্গে সঙ্গে ভিজিকে রিকভারি করে কেস হওয়ার পরেই কিভাবে যে প্রেগনেন্ট হয়ে গেছে মেয়েটা, প্রেগনেন্সিটা কিভাবে ডিটারমিনেট হবে, কারণ দেরি হয়ে গেলে তো করা যাবে না। উনি খুব দ্রুত তৎপরতার সঙ্গে খুব ভালো কাজ করেছেন, প্রেগনেন্সিটা ডিটারমিনেট করেছেন, করে ফিটাসটা কিভাবে প্রিজার্ভ হবে সব ব্যবস্থা উনিই করেছেন। এই জায়গা থেকে বলবো আয়ও এত এত ভালো কাজ করেছে, মানে তার জন্যই আজকে এই সাজাটা দিতে পারলাম। আজকে সাজা হয়েছে ওই কেসে অ্যাকচুয়ালি চার্জ মানে শুরু হয়েছিল 376-3 এবং 6 পক্সোতে। আজকে সাজা ঘোষণা হয়েছে 376-3 এবং 6 পক্সো, কিন্তু মূলত 6 পক্সোর উপর সাজা দিয়েছেন, লাইফ সাজা দিয়েছেন। যতদিন বেঁচে থাকবে ততদিনই কারাদণ্ড। আর ওনাকে বলেছেন 50,000 টাকা জরিমানা, অর্থাৎ ওই জরিমানা যদি 50,000 টাকা দেয়, সেটা হচ্ছে বাদী পক্ষ মেয়ের জন্য পাবে আর কি, মেয়ে পক্ষ পাবে। আর একটা মেয়ের জন্য ক্ষতিপূরণ দিয়েছেন 6 লাখ টাকা। ब्यूरो रिपोर्ट, PBTV न्यूज।